สบายดีพี่น้อง สบายดีตอนสวยๆ เนาะ หากะขึ้นจะเกี่ยวข้าวเฮา มาทางนี้พี่น้อง มาเกี่ยวข้าวเจ้าซอยเขานะ แต่ละปีต้องได้ซอยกันเพิ่นแล้วซ้า กันเพิ่นแล้วไวก็บ่ได้ซอยเพิ่น เฮาก็คือว่าเอาแหละ คันเฮาว่างเฮาก็มาแหละ ข้าวเจ้า โอ้ ข้าวเจ้าเพิ่นงามเลย โอ้ สบายดีพี่น้อง เกี่ยวข้าวล้มบ่ เกี่ยวข้าวนำกันพี่น้องเอ้ย เจ้ายังบ่ทันบ่ เกี่ยวเช้านี่ครึ่งไฮ่นะ มันสุกแต่ครึ่งไฮ่ ต้องรอไปอีกจักมื้อสองมื้อ ไก่เห็ดจนหมุนหมดบ่ ไก่เห็ดจนหมุน เกี่ยวเอาซะ ก่อนบ่ได้กิน เกี่ยวข้าวนำกันพี่น้องเอ้ย มาซอยเพิ่น นั่นบ่ลูก สบายดีพี่น้อง เกี่ยวข้าวจ้ะ สบายดีเด้อ มาเกี่ยวข้าวล้มพี่น้อง ฮัลโหล ฮัลโหล สวัสดีค่ะ มันสูงโพดพี่น้อง มันเลยล้มพี่น้อง ตัดอันนี้เนาะ ไปแต่มันไปทางเดียวกันล้มก็ได้ เกี่ยวข้าว ไปแต่มันนั่นน่ะเนาะ คนหลาย เออ แต่คนหลาย เจ้าก็ข่อยก็ ข้าวอยากล้มหรือบ่ล้มก็ตาม มันบ่ปัญหาดอก เพราะแต่ว่าคนหลายแล้วมันโอเคโลด คันละรับละคนสองคนนี่ โอ้ ยอมกัน ให้แต่คนหลาย ไปไหนอ่ะ กลับแล้ว ยังบ่แล้วก็กลับแล้วบ่ บ่ว่าจะเที่ยว มาตรงนอนตาลบ่ได้ไป อันนั้นว่าบ่มีเงิน เที่ยวแม่มาถึงงาน พาแม่กูไปทางไหน ลอยกระทง ล่าไปล่าแม่ ทางใดลอยกระทงน่ะ ทางใด ที่หา โอ้ อาติดก้นไปก่อน หาลอยกระทง อย่าไปจับ เกี่ยวข้าวบ่ เกี่ยวข้าวบ่ ยังบ่นอนอยู่ บริษัทมึงนี้ บริษัทที่มึงสิไปนี่บ่ ไอ้ก็สิไปเกาหลีน่ะ ฮะ โอ้ เอื้อยสิไปเกาหลีแหละ สุดท้ายมาฮู้ โอ้ อย่าได้ไปได้ผู้บ่าวเกาหลีอยู่บัดนี้ ไปเป็นสาวเกาหลี ไปเป็นสาวเกาหลีก่อน ล่าสุดเฮาก็ฮู้จักว่าสาวเอื้อยสิไปเกาหลี กรอกเอกสารเรียบร้อยบ่แล้วบ่ เรื่องรอสัมภาษณ์บ่นี่ เรียบร้อย รอแต่สัมภาษณ์ โว้ว เรียบร้อยบ่เลยได้ขาด ขอแต่สัมภาษณ์นะ ย่านบ่พลาดสองอย่าง เรื่องใด เรื่องไลน์กับเรื่องผมเรื่องคง เรื่องเพศบ่ อย่างละคือเรื่องไลน์ โอ้ย ผมมันสิยากหยัง เขาเจ้าสิขนาดอยู่บ่ เขาให้ตัดก็ตัด เอาคนพอดีขี้เกียจแล้วบ่มีไลน์ติดไป ฮะ โอ้ย บ่มีไลน์ โอ้ย ไลน์ หาดอก หาดอก สมมุติว่าแบบลูกคนโตมามีไลน์ โอ้ เวียนบ่วิดประเทศลาวคือเก่าเด้ บ่ ถ้าเพิ่นบ่ได้ไปเกาหลี เพิ่นสิหนีจากไทย เพิ่นสิหนีจากลาว เออ เพิ่นสิไปอยู่ไทย เพิ่นอยู่ไทยกับผัวเพิ่นเรียก ผัวพาไปเฮ็ดแก่ผัก เออ ผัวไปนำข่อยเด้อ แล้วก็พวกที่เอาเมียก็ไม่ได้เยอะหรอก ที่ลูกเคยเอวมื้อนั้นเอา หมด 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 ป้าหน้าบ่ให้ผ่านเด้อ จังสิได้ไปกับผัวมันเป็นว่าเนาะ ก็ได้คือผัวเอวได้มือได้แบได้ยี่ดี ไปนำข่อยเด้อ แม่ โดยผัวอยาก ผัวก็เลยมาอ้อน เอ้ย ผัวมึงไปไหนเจอกับแม่ ไก่ลงหย่องบ่นี่ ล่าสุดหากะฮู้จักพี่น้องเอ้ย ว่าเอื้อยไปอันกรอกเอกสารเรียบร้อยแล้ว ว่าสิไปอันเกาหลีว่าซั่น คนเตรียมตัวแล้วได้ ลายเพิ่นได้ใช้ มันมีลายได้ครับ ในคอเราดี ดอกกุหลาบมันยังเหลือน้อยนึงนะ ผลเสียของการสักลายติ ไปต่างประเทศบ่ได้ การสักในที่ร่มน่ะบ่เป็นหยัง ในหลังในหยังนะ เออ มันที่ร่มเด้ มันมีเสื้อผ้าปกบ่เป็นหยัง อันนี้มันเห็นเด้ คันที่แจ้งมันอันตราย อันนี้นี่ไปให้ไกลนี่ ประมาณนี้แหละลุง 20 กว่าล้าน ประมาณ 10 ล้าน 20 ล้าน 30 ล้าน 50 ล้าน อันนี้ไปแล้วโอ้ย มายืนเฝ้าอยู่นี่ เป็นโพง เฝ้าหยัง เฝ้ามีดเฝ้า ไก่นะ แล้วพ่อมันจังมัน โอ้ ทีมงานเกี่ยวข้าวหลายคนซอยกันพี่น้องเอ้ย เดี๋ยวไว้ สบายดีป้าลุง สวัสดีครับ พอน้องเทนก็ สบายดีพี่น้อง ก่อนสิกลับแล้ว ครับ ก็ได้ชุดสุดท้ายอยู่ ก็ได้ชุดสุดท้ายอยู่เนี่ย ชุดสุดท้าย สุดสุดท้ายอยู่ ครับ ก่อนสิกลับก็ได้ พอทั้งพอเทนน่ะ พรุ่งนี้ก็ไม่รู้กัน ไม่รู้กันครับ ไม่ได้ขายที่นอนเลย อันนี้คือ 30 ไม่ได้เหรอ อันนี้ 31 น่าจะไม่เกินวันสองวันนี่แหละ บินได้ ไอ้หลัง ขึ้นหาซื้อน้ำปั่นอีก เสมอ เนี่ย เสมอ โลดพากินเสมอทั้งกลางวันเลย หาซื้อน้ำปั่น เสมอ น้ำปั่นที่ไหนวะ น้ำปั่นที่ไหน อยู่ใช้ป่านน้ำปั่น เด้ นะฮะ อ่า นี่ ในเชิง อ๋อ เช้าตุ๋ยก็ขายเด้ นี่น้ำปั่น เออ เช้าตุ๋ยก็ขายก็ จอกก็ได้วะนี่ จอก 10 บาทวะ โรงเรียนน่ะ ตรงหน้าบ้านนั่นแหละ ใช่ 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 ไปซื้อเนาะ เนาะ น้ำเย็นจะซื้อกินไม่อยาก น้ำก็บ่ให้กินน้ำปั่นน่ะ แต่กินตัวมันมีนี่ ซื้อน้ำไปกับน้ำมันบ่ น้ำใบเตยอิ่ม อิ่มแทนข้าวได้ไหม ไปตัดผมเนาะไอ้หลัง ใบเตยก็มี น้ำใบเตย ไปสิไปนั่น น้าเทนก็ไปด้วย ตัดผมอ่ะ ผมบอก ได้ครับ ได้ อ้าว คือสินัดกระแทกสิไปคือกัน เออ ไป มันก็สิบ่ได้ถ่าค่ำพุ้นที่สิได้ตัด เนาะ บ่ค่ำดอก กูไปนำดอก ไปหลายคนแหละ โอ้ย ไปหลายคนแล้วไม่ไปแล้ว พี่น้อง เหลือสี่ไฮ่เท่านั้นได้พี่น้องเอ้ย บาดนี้ สิปิดฤดูกาลเลย อ๋อ โอ้ แทงน้ำเพิ่นน่ะแล้วแหละ เบิดงบเท่าใดแทงน้ำนะฮะ ค่าแทงน้ำ 8,000 บรรจุได้แบบหลายเติบอยู่ หลายพันลิตรอยู่ได้หะเนาะ หลายพันลิตรอยู่ แต่พวกต้นไม้หลายต้นเติบ ใส่อันระบบอันนั้นเด้ ระบบน้ำหยดโลด มันจังบ่ต้องหด นี่ โอ้ย เจ้าบ่มีเวลาไปหดมันดอก เจ้าใส่ระบบน้ำหยดแล้วแล้วจบ บ่ต้องไปยุ่งนำมันอีก มีแต่ใส่ฝุ่นหยังก็แล้ว เออ อันนั้นต้นมะเงาะพุ้นนะ เพราะว่า เจ้าสิมาอัน เจ้าสิมาหดน้ำนั่นนู่นนี่ อุ้ย อันนี้ระบบน้ำหยดสบายๆ มันก็ทำงานของมันฮะ ว่าเดี๋ยวมาสั่งน้ำหยด มีไฟน้ำหยด อ๋อ ก็สั่งตัวเนาะ ให้กูโอนอีกเนาะ นี่ เก็บปลายทาง บางเจ้าเนาะ สินค้าในลาวนะพี่น้อง บ่มีเก็บปลายทาง โอนแล้วบ่ โอนแล้วจังส่ง จักเขาส่งหยังมาให้ จัก บางทีก็บ่ตรงปก ลงหยังแน่ล่ะ ต้นมะเงาะ ต้นมะหยังน่ะ ต้นมะเงาะ ต้นมะขี้ดา หลายสิบแล้วนะ รดน้ำแล้วมื้อแลงล่ะ เจ๊หยัง ใส่ระบบน้ำหยดก็สบายๆ ยามหน้าแล้งมานี่มันก็ มันได้เร่งน้ำมันได้คันบ่ อิหยังขึ้นบ่ว่าได้เลย ก็บ่ได้ขึ้นแล้วพักผ่อน เออ สิขึ้นได้บ่ทันแล้ว เนาะ เอาแล้ว เอาแล้ว แล้วแล้วถ้าขึ้นบัดเดียว จบ เจ้านั่นแล้วล่ะบ่ แล้วล่ะ ข้าวสุกยังแต่ข้าวเขียว ได้จักสอบล่ะ อันปั่นน่ะได้ 46 อันโตบ่ทันปั่นยังข้าวขาวนั่นสองตะกร้า บัดนี้ข้าวโลโซ่น่ะก็ตะกร้าหนึ่งเด้ เดี๋ยวบ่ทันปั่นน่ะ โอ้ ก็หากแค่สิได้สามปีได้ไว้บ่ ไปปะ มาเด้อ มาเด้อ ไง ขอบัตรนี่ บัตรไปบัตรบ่ได้คือลงมา มีอยู่บัตรหนึ่ง มากวดดู แหม มีอยู่บ่บัตรนะ บ่มีก็ซื้อให้ตัวบัตรเนาะ จำบัตรแม่จัดให้ได้ อีแม่เราว่าคันเวลาเราบ่ได้กินน่ะยามคืนน่ะเราคันหยิกๆแล้วว่ะ แล้วก็นั่งก็ได้นั่งลง โทษโทษพี่น้องเอ้ย จะมาถามความในใจของนางว่าอีแม่มันเป็นแนวใดคันอีแม่บ่ได้นี่ มันแบบนอนก็บ่หลับว่าซั่น มันหยิกๆหยิกๆ พลิกซ้ายพลิกขวาอยู่บ่ โอ้ยว่ะแม่กูคันสู เออ ยังไปลูกกับลูกก็สิตกลงมาตาย โอ้ย หายากแค่บัตรอันเดียวนะก็ได้ หลายเลย โอ้โห คือฮู้จักว่ามีบัตรนี่ ตรวจสอบเบิ่งแล้ว บ่ตรวจสอบเนี่ย คำเบิดก็ได้แล้ว อยู่หน้ากัน ส่งบัตร บ่ได้บ่จักได้ บัตร ส่งบัตร กินหยังนะทางน่ะ โว้ กระโพดดอก หายใจ โอ้ งามมะลิให้นี่ เวลาแดดๆเนี่ยก็ว่าเพิ่นๆนะ เป่งเขาอยู่เดี๋ยวนี้นะ เป่ง เออ ว้าว มีบันไดขึ้นเบิ่งอยู่วะนี่ เออ บันไดทางปุ่น เทเอาอะ เออ เบิ่งกว่า ใหญ่อะลี โอ้ ระบบของเพิ่นพี่น้อง มีแต่แท่งน้ำเต็มเบิดที่ มันแห้ง จังไรจะลงอันต้นมะพร้าวกับบักหลายๆ ต้นมะพร้าวก็เรื่องเอาเติม ว่าสิขุดคลอง ว่าสิเอาปลาเค็งมาลงในนี่ ปลาเค็งในอ่าง คลองไส นี่แล้วนี่ ที่ผ่ากลางต้นพร้าวนี้ ไปพุ้น คลองน้อยๆ ใส่น้ำหยดไปใส่วะ หนิ่งไปแล้วก็แทงลงแต่ละหลุมแต่ละหลุมไปก็บ่ได้ค่อยมีเวลามาหยุ่งกับมัน ใช้แต่ฝุ่นเท่านั้น แถวอันปากซองนี่บ่มีบ่เนาะ โอ้ มันก็สิมีหั้นแหละเนาะ ไปถามตอนแรกกูสิใส่สปริงเกอร์เอาบ่ โอ้ สปริงเกอร์บ่ไหวดอก มันน้ำมันบ่ลง มันปั่น เพราะมันเปลืองน้ำพร้อม ไปเบิ่งนะแม่ ไผปะ ตามแพงนะเบิดแล้วนะ ปาดโต ความหนาเป็น 20 เซน โอ้ย ซ้ำสิใส่เพิ่น คักอีหลี น้ำมันขาดออกซิเจน ในสาย น้ำจะมาขุ่นน้ำน้อย ขุ่นอีกละ ต้นมะเงาะนะ กูเป็นห่วงแต่ต้นมะเงาะ ตัวใดต้นมะเงาะนะ พี่บ่ แพงอยู่ต้นมะเงาะเจ้านะ มักสีดากับ มักสีดานี่มันก็ปลูกง่ายเนาะ มันบ่ยาก มัน ใช่ มักสีดานะ มันถือกัน อันนั้นเฮาอยู่แล้ว ถือกับบรรยากาศบ้านเฮาอยู่แล้ว นี่บ่มะเงาะนะ เฮ้อ ใสคือบ่มีน้ำซะ คือบ่ได้หดมันซะ โอ้ ก็สิตายปะคือว่าหั้นแหล้วแนวนี้ สวนเพิ่น พบกันใหม่พี่น้อง ขอบคุณหลายๆที่รับชม โอ้โต มาเขียบเพิ่นก็เลียนสุดเลย